้องไปตัวแล้วก็เลยด่าโง่บีโง่บีโง่บีอันเดียวมึงเอาผู้อันดีตมีเดียวมึงเอาผู้ไม่ให้เชื่อเลยมาได้เนี่ยเสียกองเลยด่าก็เลยเดียวที่กิจการเจ้าเสียเลยมันดูโง่เล่นทางเดียวสักเดียวหนาเลยงักเลยดูแล้วถ้าเกิดโชว์ตาโชว์ซ่าเลยก็เลยออนไลน์ต้องอยู่ในจ่าเลยไม่สวยดีอารมณ์နောက်ထပ်တတိထားရမယ့်လိန်နီးလေးတစ်ခုကိုမျှဝေပေးပါမယ်။စကားတွေအများကြီးမပြောတော့ပါဘူး။ဗီဒီယိုလေးကိုဖွင့်ပြပေးလိုက်ပါမယ်။အားလုံးမင်္ဂလာပါ။အွန်လိုင်းပေါ်မှာတရခိအကောင့်နဲ့နိုင်ငံခြားသားကနိုင်ငံခြားသားကလူလိန်ဒေါ်လာတွေပြပြီးလိန်တဲ့ကိစ္စတရခိအကောင့်ပိုင်ရှင်အန်တီပါတကယ်လိန်တာအန်တီကိုမဟုတ်ဘူးအန်တီသမီးကိုလိန်တာပါနော်အန်တီသမီးလေးကိုလိန်တာအန်တီကိုလိန်တာတဲ့အစတရားနာတယ်သွားတာနော်စကားလုံးကအခုအန်တီမိတ်ဆွေတယောက်ကလည်းသူသားကောင်ဖြစ်ဖမ်းနေတယ်အဲ့ဒီအကောက်ထဲမှာရေးထားတယ်သူကအန်တီကိုတတ်ချင်တယ်လာတက်လက်စောင့်နေတယ်နင်းကိုနင်းကအခုဒီကရုံးရုပ်နဲ့လည်းအန်တီသမီးကဗီဒီယိုကောပြောမှုတယ်အဲ့ဒီကရုံးကသူ့ရဲ့ပင်ကိုရုပ်သူကအခုတော့အန်တီတို့ဒီလိုလောက်လိုက်တော့အမွှေးတွေတက်ပြီးတော့လိန်တော့မှာအမွှေးတွေပဲဒင်းတလုံးနေရတော့သူ့မှာမြေမရှိတော့တကယ်တမ်းကျတော့သွားစရာမြေမရှိတော့ဘူးအခုဘလို့ဖြစ်လဲဆိုတော့စလိန်မုံလိန်ပြီးသူ့ရဲ့အပွက်စင်မုံကိုပြောပြမယ်အန်တီကဒါမဲ့အခု तू နဲ့စခင်ပါပြီဆိုကြတဲ့အန်တီတို့ကပြောထားတဲ့ဟာတွေတခုမှမဖြစ်ရဘူးအကုန်ရှိတယ်အန်တီတမီးနဲ့ तू နဲ့ခင်တယ်အန်တီတမီးတမတ်လက်ရှိတယ်ဒီနိုင်ငံသားနဲ့ခင်တာနော်ခင်တော့အန်တီသမီးကို तू ကအရင်စမေးတာစင်ကယ်လာပေါ့အန်တီသမီးကအိမ်အောင်ရှိတယ်လို့ပြောခဲ့ပါတယ် तू ကိုအိမ်အောင်ရှိတယ်ပြောတော့မင်းဟာငါညမလေးနဲ့တူတယ်လို့ तू ကဝင်လုံးတယ်ကိုယ့်ကိုလူလိန်နေစပြီးတော့ချင်းကတ်တဲ့ပုံစံနေပါနီးရမျိုးမျိုးနဲ့ကိုယ့်ကိုခင်လာအောင်လုပ်တယ်အကူအညီတွေတောင်းတယ်ကိုကကူညီပေးတဲ့အခါမှာကျေးဇူးဆက်တဲ့အနေနဲ့ဆိုတာတွေဖြစ်လာတာပါငါညမလေးနဲ့တူတယ်ဟုတ်ပြီအဲ့ဒါဆိုမင်းတို့လင်မယားဘာစီးပွားရေးလုပ်လဲပေါ့အန်တီသမီးကသူတို့လုတ်တဲ့စီပွားရေးပြောပါတယ်သူတို့လုတ်တဲ့စီပွားရေးအင်းဟုတ်တယ်အဲ့ဒါဆိုငါကတော့ single father ကလေးတယောက်အဖေမဆိုးဘူးเนาะမဆိုးဘူး तू ကအသက်42နှစ်လို့ပြောတယ်ဟုတ်ပြီအဲ့ဒါဆိုရင်तू ကဘလိုဝင်ပြန်ငါတဲ့မန္တလေးမြို့ကိုငါမန္တလေးမြို့ကိုငါအတွက်ပေါ့လေဟိုတိုက်တလုံးနဲ့အိမ်လေးတစ်ခုလောက်ငါ့ကိုရှာပေးနိုင်လားလို့ तू ကမေးတယ်တဲ့မေးတော့ခါကျတော့အန်တီသမီးတော့ဟုတ်ရှာပေးပါရှာပေးလို့ရပါတယ်မန်လေးမျိုးကရှိပါတယ်ပေါ့ရောင်းတဲ့ဝယ်တဲ့သူတွေရှိပါတယ်သူ့ကိုပြန်ဖြေခဲ့တယ်အဲ့ဒါဆိုရင်တဲ့မင်းတို့ဝင်ဆောင်ကငါဘလောက်ပေးရမလဲသူကမေးတယ်ဝင်ဆောင်ကဘလောက်ပေးရမလဲဆိုအန်တီသမီးကဟုတ်လုံးဝပေးစရာမလိုပါဘူးလို့ပြန်ဖြေခဲ့တယ်အဲ့ဒါဆိုရင်တဲ့ငါတို့နိုင်ငံကမင်းတို့မြန်မာနိုင်ငံလို့မဟုတ်ဘူးကျေးဇူးကတခါတည်းဆက်တာလို့ပြောတယ်နော်အဲ့ဒါဆိုငါအတွက်မြေခွေလေးဝယ်ပေးငါဒီပတ်စံရဲ့ငါမင်းတို့ငါအတွက်ကိုအကျိုးဆောင်ပေးတဲ့အတွက်ဒီဖုန်းလေးတစ်လုံးထည့်ပေးမယ် iPhone လေးပတ်စံအိတ်လေးတွေဒေါက်ဖနက်ကလေးတွေထည့်ပေးလိုက်တာပုံလေးတွေပို့တယ် तू အဲ့လိုပို့ပြီးရဲ့အချိန်ကြတော့အဋ္ဌသမီးနဲ့လည်းအဲ့ဒီကရုံးထိတ်ကွက်နဲ့က3-4ချိန်ကဗီဒီယိုကောပြောဦးတယ်အဋ္ဌသမီးနဲ့အဲ့ဒီအချက်ပါပဲကျွန်တော်တို့လူမျိုးတွေကအာနာတတ်တယ်ဗျအဲ့ဒီအချက်ကိုအသုံးချပြီးတော့လိန်ကြတာပါပဲတချို့ဆိုရင်ဒါမျိုးလိန်နီးတွေကိုလည်းသိတယ်ဒါမျိုးတွေလိန်နေကြတယ်ဆိုတာလည်းသူတို့သိတယ်ဘိုးသူတားလည်းရှိတယ်ဒါပေမဲ့ဒီအာဏာတတ်တဲ့စိတ်ကိုဖျောက်မရတော့ငါသူ့ကိုကူညီထားတာပဲငါသူ့ကိုကူညီတယ်အများကြီးပေးထားတာပဲဒါကြောင့်မို့သူငါ့ကိုတော့မလိန်လောက်ပါဘူးလေဆိုပြီးတော့အလိန်ခံကြရတာပါဒါကြောင့်မလို့အလိန်ခံရသူအများသူကဒီလိုအာဏာတတ်တဲ့စိတ်ရဲ့ရိုးသားအာဏာတတ်တဲ့စိတ်ရဲ့လောဘတက်ပြီးတော့လောဘသောကြောင့်ဘလို့အလိန်ခံရတာအဲ့ဒီအချက်နှစ်ချက်ကြောင့်အလိန်ခံရတာပါပဲเนาะအဲ့လိုပြောခုတဲ့အခါကျတော့အဲ့လိုလေးဝယ်ပေးပါပြောတဲ့အခါကျအင်းဟုတ်ပြီ तू ကအဲ့လိုတရက်လောက်ကြိုးပြောပြီးနောက်ရန်ကုန်အပြည်ပြည်ဆိုင်ရာလေစိတ်ဆိုပြီးတော့အမျိုးသမီးစရေးမအတုเนาะဒလီဘာကုမ္ပဏီကပါဆိုပြီးတော့အန်တီသမီးဆိုဖုံးဆက်လာတယ်ဖုံးဆက်လာတော့เนาะဘလို့လဲဆိုတော့ဟောပါတဲ့ကျမတို့ပေါ့လေကျမတို့ဒီမက်ရဝီနံမယ်နဲ့ဒလီဟိုဟာပေါ့ဒလီဘာကုမ္ပဏီကပေါ့ပါဆယ်ဖာကြီးရောက်နေပါတယ်ပေါ့ရန်ကုန်ပြည်ပြည်ဆိုင်ရာလေစိတ်မှာပေါ့ဒီလိုပြောလာအန်တီသမီးကအသွားပြီအသွားပြီ तू ကတော့ဟဲ့ဟုတ်လားပေါ့ဟိုလူကြီးကတကယ်ပဲဟိုဟာပြုတ်လိုက်ပြီပေါ့
อันนี้จะมีเลยอ่ะอะไรเนี่ยตู้มีดาวตายไหมเนี่ยเอ้ยงารู้เราไม่คุ้นรู้ยากจะแก้ปุ๊บบอกงารู้จะแก้เวรใครหนีบอกตู้มีตู้เล่นมีอะไรเนี่ยลงจ้างก็มีเลี้ยงกุ้งกูพี่สี่ยาววิสูบีดอเลี้ยงเนี่ยกามากะเลี้ยงเนี่ยไม่มากะพงแล้วเสร็จทาร์เดอตันพายลีกูพูดยาปีบามีฮัลโหลโอเคโอเคกูรู้สิฮัลโหลฮัลโหลโอเคไม่ใช่ปะอ๋อโอเคว่างกูจะมาสบายปุ๊บเลยจะที่สี่ยาวแล้วมีเอชจะฟรีอะไรบ้างกูอ๋อโอเคอะไรจะรู้สั่งรัวบ้างนะโอเคเชฟกูเลยสั่งเลยจะชนะได้ด้วยบ้างเชฟโอเคเลยจะปกูเนี่ยปีถ้าวะเนี่ยโอเคว่าเชฟนั่นสติช่วยตาช่วยตาเลี้ยงปกูบ้างนะโอเคว่าโอเคว่ากูยังไม่กูเนาะเราจะการกูรู้ประกาศเลยเช่นนี้เนี่ยฉันต้องให้ปามีกูการจำบอกคงไม่เป็นที่ไม่อาจว่าที่บีวายรังดีใช่โอเคไปเราไปยามาแล้วโอเคปากูตอนนั้นจะเป็นที่ไม่อาจไหมกูผมมาเนี่ยตัวจะต้องไม่หน้าต้องลีลาละใช่กูกูรู้ประกาศเนี่ยฉันจะมีเป็นที่ไม่อาจไหมกูเป็นตอนนี้นี่แหละเป็นตอนกูเซนดีเลยเซนดีเอ็กซ์ผมดูอาจารย์เขาหน้าเป็นแบบนี้ใช่ไหมผมมาคงไม่ได้กูรู้ที่มีตัวที่บีวายมาคุณไม่พาเลยเอ็กเลียนั่นสิเลยก็การแสดงประกาศเสียงกูน้องไอ้สิเลยประมาณที่เที่ยงให้เนี่ยจะสีทองลุยากูที่ทองปีที่เดียวที่มาไปเลยสักสักกันพับบิสเดียกูอารมณ์เกี่ยวเช่นไรสมมติสิกาบอที่น้ำมันนะโอเคอ่ะส่วนจะนับอากงกูตอนนี้ปุ๊บไม่ใช่การนี้ปุ๊บเลยยามันกูไปบ้านต้องน้ำมันเดียวใช่ฮัมไปบ้านตีมาต้องเดียวใช่ไม่ใช่ไม่ใช่กับปุ๋ยนอเซนดี้อ๋อโอเคไปทางเข้ากูรู้จักน่าเลี้ยกูยาวอะไรไปแบบนั้นพี่เจนี่ยาวดีไปพี่เจกามอซาโอ้กีบีเซไปพี่เจยาวอะไรอ๋อโอเคมาเชี่ยฮัมเป็ตแล้วน้ำตัวเป็นไงเนาะอะไรเนี่ยโอเคอะไรส่วนใหญ่ไอ้ไงจ้าตาดูยังสังเนี่ยเที่ยวกันเลยไปรู้มาไล่เดี๋ยวสุดละแต่ตาการีเนี่ยเราช่วยอยู่ไล่น้อเด็ดยานี่ไอ้พี่ซีเลิกไปไล่เมลุไอ้กระดงเที่ยวกันอันนี้ตมีเดือดสิพงเปียเสร็จเนาะแต่ตาการีสุดละทีแรกก็มีตมีอัดดูเสียมาอัดดูเช้าวันพี่พี่สายเดี๋ยวเราไปกงนิโยต้องชาบีเจ้าตัวเลยเสียมาแบบลูกเปียนเจ้าเลยสุดละแต่ตาการ์ก็ทอลังอายาจ้าวเลยลูกเปียนเจ้าเลยทอลังอายาทอลังอายาสุดละเนี่ยมังวีอันนี้เราลูกอายุกันสุดละเป็นยังมังวีงาดังลองเทน่าบ่เป็นห้องมาลูกเปียนตัวเมื่อตัวเปียร์จะขาดอะไรก็ทอลังอายาสุดละเนี่ยมังวีเสียติงจ้าวเลยลูกเปียนเลยไอ้แม่มาไอ้กะเลียร์ยามติวเสียติงจ้าเลยละเลี้ยนเนี่ยกะเลียร์เนาะดีวิดีโอพิเศษงาเนี่ยเท่าเนี่ยเสียเราดงอ่ะพิเศษได้พิเศษกูเตรียมท่าระบะคุณเอาไปเลยตามยูรีเลนีร่าตามยูลาดูบงแดนีเลนีจานุจันว่าดีวิดีโอกูแทดเดียนพี่อาจารย์พี่ป่าเลยพงนี่มีพงนี่มีอากาศภาษาเอาเนี่ยถูกตัวละเนาะอะไรบีบีขาดกะเลียร์อันนี้รู้แล้วอเมลูกปองลูกปองบอกเนาะให้พาพี่ดาวลงบ่เมตมีรู้ภาษาเลยไม่ใช่หรอให้ไปรู้พี่ดาวอเมลูกตมีเนี่ยเมย์เนี่ยบอกทอลารีเนี่ยยาวนี่บีบ่พอแบบกันอยู่ตมีอ่ะไม่ပြောเลยบ่ดอลลาร์เนี่ยอตุเพียงตมีอแพงขายมาเฮ้อะล่ะบ่รู้ลงจ๋ามั้งบ่อเมเด้อะล่ะ33ตังค์เนี่ยยวยยามเด้ไอ้ดอลลาร์ไอ้เหยิงมาเปลี่ยนไก่ไล่เปลี่ยนมีกะเล้โล6ไล่เปลี่ยนมีดอลลาร์อตุดิเพียงกะเล้ดิแพงขายมาเลยสู้พี่ดอกเนาะดอลลาร์อตุดิเพียงอแพงขายมาเลยสู้เปลี่ยนไก่ไล่เปลี่ยนตันตากะกูเล็งยอดิไม่กะวูดอลลาร์อตุบาสู้พี่ดอกถัดเล็งได้ดาบะไอ้รอเฮ้งาตมีเล้รอไม่เอ๋ไม่เอ๋มีกินเนาะมีกินใส่ทุกข์ใครเอาว่าจีเอ๋นอกทุกข์ใครเอาจีเอ็มเลยอะไรสูเลยลุกลุกอันที่อันยูดาวลุกเอาว่าพี่เบียปัสสันนี่สวยข่ายบีรอยองอาตมีเลยยองตัวช่วยยี่สูรนี่เลยยองดอกดีไม่มาพ้องไปตัวอีลีแต่เราเดินไม่มาพ้องไปตัวรอกะเลียดงูบีงูบีงูบีอันที่อ่ะรอมึงเอาผู้อันที่ตมีเดียวมึงเอาผู้เงาเสียแล้วมันรู้รอตู้รู้มึงเอาผู้อันที่ตมีเดียวละไม่เบียวไม่ละแกสูบีรออเมย์เจ๊เลยมาได้เนี่ยฉันเสียกางเลยเดาก็เลยเนี่ยที่กิ๊กซ่าเจ้าเสียเลยมันเด้องูเล่นท่าเนี่ยสัตว์ที่หนาเนี่ยงักเลยรู้เลยถ้าเกิดโจดาโจดาเลยก็เลยแต่เนี่ยเนี่ยรู้ทิ้งไว้บ้างมาปุ๊บเลยก็เลยเดียวตอนที่เอาเราเวียนแดนเนี่ยเวียนแดนนี่เวียนแดนเดียวเลิกตัวละเวียนแดนเดียวแล้วงาตะมีละงาตะมีรบเสาร์ก็เทน่าหลุดเลยรู้เจ๊จะชาบิดอ่ะใส่ป้ายเพื่ออะไรป้ามึงโง่วันเนี่ยรู้กูมาเราแอนเจ๊กเป็นนานี่อะเนาะเดนูเลิกตัวละง้าโหเล่นนาที่ง้าซาเตียนหน้าเลยเนาะไอ้เราเนี่ยมีเยอะเลยใจมาเนี่ยรู้เลยค่ะตะมีรบเยอะทอมาบอกว่ากะลีเดียวเจ้ากูเนี่ยเนาะตู้ยกขึ้นมาเลยเจ้าชาเลยจะมาตะมีอะมีแต่มันตะมีเจ้ารบอะบอกมาใจมาไม่เลิกวันเนี่ยเนาะไอ้เก๋หอบีมียาเลยมีเยอะไหม
จะมาหายนี่เราจะจะมาตมีหัวพี่เลยอามีเชื่อมาตายมาเนี่ยมาตายมาเนี่ยช่วงเช้านี่แหละตัวลมยาวตมีเราก็เลยอารมณ์อยู่ไม่ยาวกว่าคุยไม่ยาวเฮ้ยเฮ้ยงานตมีเฮ้ยอะไรสุดอามีอะไรรู้เลยหนูที่ได้ลูกไปเลยยามาแล้วลูกไม่ไรเด้เนาะร้องว่าลูกมาไปไหนอามีตมีลูกตาเก่าหนิด้วยมาสู่ลูกที่เก่าเนี่ยที่ลูกมาเจอหน้าเองนักทัศน์สามีตาเก่าหนิอามีอะไรสิเด้อามีตมีลูกมาพี่ยังลูกอเมียไลน์มาตีบีรู้เลยเนี่ยว่าลูกอเมียจอญาละเนาะตัวเราเนี่ยสาบย่อเลยฮะดีเอาเนี่ยตั้งนานอยู่จังมันเลยไหมเนาะสีวายเนี่ยเลงตัวเราวะเด็กแก่ชดตาชูซาเลยกะเลี้ยวเนาะสังเกตสีไหนเนี่ยกะเลี้ยวก้าสีไหนเนี่ยลูกอะเลงนะแท้ๆจ้าจ้าลูกอะเลงตัวละไอ้ลูกอะอเมียละไหมวิดีโอก็ขอละไอ้ลูกก้าบอกมาไอ้ลูกก้าสีไหนเนี่ยสุดาเกลี่ยทำอยู่ที่เลงสาบีโรเวทฮาร์ดันเนี่ยมาบอกเปล่าก้าบอกมาพ่อเนี่ยมีสูตรอะไรก็นี่เช่นกันว่านี่ลูเลยเนาะนี่ป้องไหนนี่มีชีวิตยังป้องบ่ยังมาไหนกันมาเนาะนี่โอ้ปลุกนี่นี่งาลาแกอะคือเราจะมาเอาต้นไม้รีบาลีเนี่ยอะก้าวดีเลยมาจอหน้าหนีตู้ก้าวเทมาลาแกนี่เนี่ยหัวเปลือกงาตัดติดอะไรสิเนี่ยสายมาตู้ตู้เนี่ยสูบสกัดเปลือกอะไรสกัดเปลือกอะไรจะมาต้นพันนี่ตู้ยังหาเลยเนาะลูกอังป้องไหนมาสินี่ลูกงาลูกมีตาใส่เสียดูลูกเนาะนี่ลูกใส่มาเสียเนี่ยจะมาตะมีโลต้ากังเลยมาเชี่ยงโลตีนยาเช่นเชี่ยป่าเลยเนาะรู้เลยแล้วก็อารมณ์กินล้วนในยาบาสิกูกูยินต้องตั้งใจเชี่ยงโลเมย์ถ้ามาไม่好ยินยินตาเชี่ยงโลเมย์เช็คเห็นยินนี่หลังปงแต่เมียนูเนี่ยพิลล์บีกูกูรับบาดเจ็บหลังรับยาบาเลยตู้เย่ปงแต่ก็ตั้งใจตั้งที่ปงแต่เนี่ยเนี่ยเมย์พี่ยินกูก็รับบาดเจ็บหลังไปส่วนยินแล้วสองพี่สี่เลยปูไปทำไม่พอไอ้ที่พี่สี่เดียวยาวลากันนี่กูสี่ยาวลากันนี่เชิงจามาคุณสองยาราดูคุณลุงอยู่เดลีการีดาวน์นารูไอ้ลุงอยู่เดลีดาวน์บีโร่เลยนะป่ะตุ้มยาพี่สี่ยาบัวด้วยกูกังวิจูบียาเมสุยงลงวันลงวันมาเล่าจ้าบ้านเนี่ยคุณลุงปงนั้นอยู่เนี่ยเลยนี่รายการเนี่ยบ้านเลยมันเนรบ่าวคุณเชิงทีเลยเลยขยันได้พี่บ้านเลยถ้าจะมองไม่สวยเลยทำอยู่เลยนี่ปงนั้นนี่กูทุ่ดที่ท่าจ้าบัวเบี้ยวเจมาร์เลย